హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నామండి. గుడ్ మార్నింగ్ అందరికీ. అందరూ ఏం చేస్తున్నారు? మీ వర్క్స్ అయినాయా? మా వర్క్స్ ఇంకా అవ్వలేదండి. ఎండకు అసలు ఉండలేకపోతున్నాము. ఏం చేయాలో ఏంటో అర్థం కావట్లేదు. అయితే నేనైతే ఛాయ్ అది తాగేసానండి. ఈరోజు రాగి అంబలి చేశాను. ఇక దీపుకైతే ఇచ్చేస్తున్నా. దీపు, గుడ్ మార్నింగ్. గట్టిగా గట్టిగా గుడ్ మార్నింగ్. ఏం చేసి లేసావా? బ్రష్ చేసుకున్నావా? ట్యాబ్లెట్ వేసుకున్నావా? సరే, అయితే ఈరోజు రాగి జావ చేశాను. తాగేసి. ఈ మధ్య చేయట్లే కదా, తాగే. గట్టి పట్టుకో. ఓకేనా? బాయ్ చెప్పు. ఓకే అండి. మీ అందరి వర్క్స్ అయినాయా లేదా? మాకు వర్క్స్ అయితే అవుతున్నాయి. ఇక్కడ దీపు అయితే ఇప్పుడే లేచాడు. వాడికైతే వాడి పనులు చేసేస్తే నాకు ఇంట్లో పనులన్నీ అయిపోయినట్టే. మీ బ్రేక్ఫాస్ట్ ఏంటో ప్లీజ్ కామెంట్ చేయండి. అలాగే మా దీపు వీడియోస్ ఎలా అనిపిస్తున్నాయి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. బాయ్ నాన్న. బాయ్.